Chapter 8. Ἐν ἐκείναις ταῖς ἡμέραις Παμπάλου ὄχλου ὄντος καὶ μὴ εἰκόντων τι φαγῶσιν, προσκαλεσάμενος ὁ Ἰησοῦς τοὺς μαθητὰς αὐτοῦ λέγει αὐτοῖς· Σπλαγχνιζόμαι ἐπὶ τὸν ὄχλον, ὅτι ἤδη ἡμέραι τρεῖς προσμενοῦσίν μοι, καὶ οὐκ ἔχουσιν τι φαγῶσιν. Καὶ ἐὰν ἀπολουσῶ αὐτοὺς, νέστεις εἰς οἶκον αὐτῶν ἐκλουθήσονται ἐν τῇ ὁδῷ· τίνες γὰρ αὐτῶν μακρόθεν εἴκουσαν. Καὶ ἀπεκρίθησαν αὐτῷ οἱ μαθηταὶ αὐτοῦ· Πόθεν τούτους δουνήσεται τίς ὧδε χορτάσαι ἀρθὼν ἐπ᾽ ἐρημίας; Καὶ ἐπηρώτα αὐτοὺς πόσους ἔχετε ἄρτους. Οἱ δὲ εἶπον· Ἑπτά. Καὶ παρήγγειλεν τῷ ὄχλῳ ἀναπεσεῖν ἐπὶ τῆς γῆς, καὶ λαβὼν τοὺς ἑπτὰ ἄρτους εὐχαριστήσας ἐκλάσεν καὶ ἔδιδυ τοῖς μαθηταῖς αὐτοῦ ἵνα παραθώσιν, καὶ παρέθηκαν τῷ ὄχλῳ. Καὶ ἥκον ἰχθυδία ὅλιγα, καὶ εὐλογήσας εἶπεν παραθῆναι καὶ αὔτα. Ἔφαγον δὲ καὶ ἐχορτασθήσαν, καὶ ἦραν περισιώματα κλασμάτων ἑπτὰ σπυρίδας. Ἦσαν δὲ οἱ φαγόντες ὡς 4000, καὶ ἀπέλυσεν αὐτούς. Καὶ εὐθέως ἔμπας εἰς τὸ πλοῖον μετὰ τῶν μαθητῶν αὐτοῦ ἦλθεν εἰς τὰ μέρη Δαλμανούθα. Καὶ ἐξῆλθον οἱ Φαρισαῖοι καὶ ἤρξαντο συγζητεῖν αὐτῷ, ζητοῦντες παρ᾽ αὐτοῦ σημεῖον ἀπὸ τοῦ οὐρανοῦ, πειραζόντες αὐτόν. Καὶ ἀναστενάξας τῷ πνεύματι αὐτοῦ λέγει· Τί ἡ γενεὰ αὕτη σημεῖον ἐπιζητεῖ; Ἀμὴν λέγω ὑμῖν, ἦ δοθήσεται τῇ γενεὶ ταύτῃ σημεῖον. Καὶ ἀφὲς αὐτοὺς ἔμπας πάλιν εἰς πλοῖον ἀπῆλθεν εἰς τὸ πύρον. Καὶ ἐπιληθόντο λαβεῖν ἄρτους, καὶ εἰ μὴ ἕνα ἄρτον οὐκ ἦκον μεθ᾽ ἑαυτῶν ἐν τῷ πλοίῳ. Καὶ διαστέλλετο αὐτοῖς λέγων· Ὅρετε, βλέπετε ἀπὸ τῆς ζύμης τῶν Φαρισαίων καὶ τῆς ζύμης Ἡρῴδου. Καὶ διαλογιζόντο πρὸς ἀλλήλους, λέγοντες ὅτι ἄρτους οὐκ ἔχομεν. Καὶ γνὺς ὁ Ἰησοῦς λέγει αὐτοῖς· Τί διαλογιζεσθε ὅτι ἄρτους οὐκ ἔχετε; Οὔπο νοεῖτε, οὐδὲ συνήετε ἔτι; Πεπωρώμενην ἔχετε τὴν καρδίαν ὑμῶν; Ὀφθάλμους ἔχοντες οὐ βλέπετε, καὶ ὦτα ἔχοντες οὐκ ἀκούετε, καὶ οὐ μνημονεύετε; Ὅτε τοὺς πέντε ἄρτους ἐκλάσα εἰς τοὺς 5000, πόσους κοφίνους πλήρεις κλασμάτων ἦρατε; Λέγουσιν αὐτῷ· 12. Ὅτε δὲ τοὺς ἑπτὰ εἰς τοὺς 4000, πόσων σπυριδῶν πληρώματα κλασμάτων ἦρατε; Οἱ δὲ εἶπον· Ἑπτά. Καὶ ἔλεγεν αὐτοῖς· Πῶς οὐ συνήετε; Καὶ ἔρχεται εἰς Βηθσαΐδαν, καὶ φεροῦσιν αὐτῷ τύφλον, καὶ παρακαλοῦσιν αὐτὸν ἵνα αὐτοῦ ἁψῆται. Καὶ ἐπιλαβόμενος τῆς χειρὸς τοῦ τύφλου ἐξήγαγεν αὐτὸν ἔξω τῆς κώμης, καὶ πτούσας εἰς τὰ ὄμματα αὐτοῦ ἐπιθεὶς τὰς χεῖρας αὐτῷ ἐπηρώτα αὐτὸν εἴ τι βλεπεί. Καὶ ἀναβλέψας ἔλεγεν· Βλέπω τοὺς ἀνθρώπους, ὅτι ὡς δέντρα ὁρῷ περιπατοῦντας. Ἔτα πάλιν ἐπιθήκεν τὰς χεῖρας ἐπὶ τοὺς ὀφθάλμους αὐτοῦ καὶ ἐποίησεν αὐτὸν ἀναβλέψαι, καὶ ἀποκατεστάθη καὶ ἐνέβλεψεν τε λαύγος ἁπάντας. Καὶ ἀπέστειλεν αὐτὸν εἰς τὸν οἶκον αὐτοῦ, λέγων· Μηδὲ εἰς τὴν κώμην εἰσελθείς, μηδὲ εἴπῃς τινὶ ἐν τῇ κώμῃ. Καὶ ἐξῆλθεν ὁ Ἰησοῦς καὶ οἱ μαθηταὶ αὐτοῦ εἰς τὰς κώμας Καισαρείας τῆς Φιλίππου. Καὶ ἐν τῇ ὁδῷ ἐπηρώτα τοὺς μαθητὰς αὐτοῦ, λέγων αὐτοῖς· Τίνα με λέγουσιν οἱ ἀνθρώποι εἶναι; Οἱ δὲ ἀπεκρίθησαν· Ἰωάννην τὸν βαπτιστήν, καὶ ἄλλοι Ἠλίαν, ἄλλοι δὲ ἕνα τῶν προφητῶν. Καὶ αὐτὸς λέγει αὐτοῖς· Ὑμεῖς δέ, τίνα με λέγετε εἶναι; Ἀποκριθεὶς δὲ ὁ Πέτρος λέγει αὐτῷ· Σὺ εἶ ὁ Χριστός. Καὶ ἐπιτιμήσεν αὐτοῖς ἵνα μηδένι λέγωσιν περὶ αὐτοῦ. Καὶ ἔρξατο διδασκεῖν αὐτοὺς ὅτι δεῖ τὸν υἱὸν τοῦ ἀνθρώπου πολλά παθεῖν καὶ ἀποδοκιμασθῆναι ἀπὸ τῶν πρεσβυτερῶν καὶ τῶν ἀρχιερέων καὶ τῶν γραμματέων καὶ ἀποκτανθῆναι καὶ μετὰ τρεῖς ἡμέρας ἀναστῆναι. Καὶ παρρησίᾳ τὸν λόγον ἐλαλεῖ, καὶ προσλαβόμενος αὐτὸν ὁ Πέτρος ἔρξατο ἐπιτιμᾶν αὐτῷ. Ὁ δὲ ἐπιστράφης καὶ ἰδὼν τοὺς μαθητὰς αὐτοῦ ἐπιτίμησεν τῷ Πετρῷ, λέγων· Ὑπάγε ὀπίσω μου, Σατανᾶ, ὅτι οὐ φρονεῖς τὰ τοῦ Θεοῦ, ἀλλὰ τὰ τῶν ἀνθρώπων. Καὶ προσκαλεσάμενος τὸν ὄχλον σὺν τοῖς μαθηταῖς αὐτοῦ εἶπεν αὐτοῖς· Ὅστις θέλει ὀπίσω μου ἀκολουθεῖν, ἀπαρνησάσθω ἑαυτὸν καὶ ἀράτω τὸν σταυρὸν αὐτοῦ καὶ ἀκολουθήτω μοι. Ὃς γὰρ ἂν θέλῃ τὴν ψυχὴν αὐτοῦ σώσαι, ἀπολέσει αὐτήν· ὃς δ᾽ ἂν ἀπολέσῃ τὴν ἑαυτοῦ ψυχὴν ἕνεκεν ἐμοῦ καὶ τοῦ εὐαγγελίου, οὗτος σώσει αὐτήν. Τί γὰρ ὠφελήσει ἀνθρώπον, ἐὰν κερδίσῃ τὸν κόσμον ὅλον καὶ ζημιώθῃ τὴν ψυχὴν αὐτοῦ; Ἢ τί δώσει ἄνθρωπος ἀντάλλαγμα τῆς ψυχῆς αὐτοῦ; Ὃς γὰρ ἐὰν ἐπαισχύνθῃ με καὶ τοὺς ἐμοὺς λόγους ἐν τῇ γενεὰ ταύτῃ τῇ μυκαλίδι καὶ ἁμαρτωλῷ, καὶ ὁ υἱὸς τοῦ ἀνθρώπου ἐπαισχυνθήσεται αὐτόν, ὅταν ἔλθῃ ἐν τῇ δόξῃ τοῦ πατρὸς αὐτοῦ μετὰ τῶν ἀγγέλων τῶν ἁγίων.